코리아 씨는 박두 씨를 짝사랑하고 있는 걸까요? 스스키 죽여. 야, 파파샤 한 탄창만 버티면 내가 야, 하지 봐줄게. 말라고. 야, 이 개새끼야. 어머. 나 진짜 로질 뻔했다. 문 열어 빨리 크레인. 병신이야 쟤는? 병신. 너 나를 박두랑 짝사랑해 다지. 아니, 안 올라가죠. 문 좀 열어봐. 아니, 야, 지금. 야, 나 지금. 야, 나 지금다고. 그거, 진짜 지랄 너. 야 사람 있어 여기. 야 진짜 지랄하지 마.